김치 냉장고를 찾고 계신가요? 삼성전자 김치 플러스 2021 투도어 뚜껑형 김치 냉장고는 여러분의 기대를 뛰어넘는 제품입니다. 에너지 효율 1등 급으로 전기요금을 절약할 수 있어 경제적이며 2021의 적절한 용량은 가족의 김치와 다양한 식재료를 보관하기에 최적입니다. 메탈 쿨링 시스템 덕분에 냉기 보존력이 뛰어나고 초미세정온 기술로 온도 편차를 최소화하여 신선함을 유지합니다. 설치는 전문 기사에 의해 간편하게 이루어지며 소음도 거의 없어 거실 근처에 두어도 전혀 방해가 되지 않습니다. 많은 소비자들이 디자인과 성능에 만족하며 특히 김치를 맛있게 오래 보관할 수 있다는 점에서 높은 평가를 받고 있습니다. 지금 바로 이 제품으로 가족의 건강과 맛을 지켜보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.